రోజులో ఉంటున్నాడు కదా, హ్యాపీగా ఉన్నాడు అనుకున్నావు. అండ్ నాకు వచ్చే మనీ రూమ్ రెంట్లకు, ఈఎంఐలకు, బండి పెట్రోల్గా సరిపోతుందిరా. కనీసం తిందామంటే ఫుడ్ లేదు, తాగిదామంటే వాటర్ లేవు. అరే మామ, ఇక్కడ ఉన్నవాడికి ఎప్పుడు హ్యాపీగా లేదురా. ఏదో ఉన్నామంటే ఉన్నామంతే. హైదరాబాద్ అంటే హ్యాపీ అంట. ఎన్ని కష్టాలు పడతామో మీకు తెలుసా? ఊర్లో ఉండి ఫోన్ చేయగానే ఏదో నవ్వుతూ 2 మాటలు మాట్లాడితే హ్యాపీగా ఉన్నట్టే, ఏదో పీకేస్తున్నాడు అంట. ఇక్కడ మనం ఏం చేస్తున్నామో ఎవరికి అర్థం కాదు. వారంలో 3 రోజులు తింటే 4 రోజులు ఉపవాసం ఉంటాం. అసలు ఏం తెలుసురా మా గురించి నీకు? హైదరాబాద్ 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 లో ఎలా ఉంటుందో తెలుసా? ఇదొక నరకం రా, ఇదొక నరకం. నువ్వు హ్యాపీగా ఉన్నావు నీ దగ్గరికి వస్తే నువ్వేంట్రా ఎలా మాట్లాడుతున్నావు? ఇలా చెప్తున్నాను ఏమనుకోకు. ఏదో వచ్చావు, రాత్రి ఉన్నావా, పొద్దున్నే వెళ్ళిపోయావు అన్నట్టు. అంతేకాని